సో ఈ బీచ్లో స్పెషాలిటీ ఏంటంటే మీకు క్రిస్టల్ బీచ్ అన్న ఐడియా ఉందా ఎవరికైనా? సో ఫుడీ వ్లాగ్ అండ్ ట్రావెల్ వ్లాగ్. సో ఈయనకి గ్యాప్లో ఆల్మోస్ట్ కిలోమీటర్న్నర నడిపించిండు. ఇక్కడ చూడు బోట్స్ అయితే కనిపిస్తున్నాయి, కానీ ఏందో మరి కథ. పబ్లిక్ అంత ఒక్క దగ్గరకు వచ్చి చేరింది. మంచిగా. గుడ్ మార్నింగ్ యూట్యూబ్, వెల్కమ్ బ్యాక్ టు ది ఛానల్ అగైన్ ఫ్రమ్ కేరళ ఆలపి. సో ఈరోజు వచ్చేసి డే 3 యాక్చువల్లీ. సో నిన్న నైట్ హాల్ట్ అయినామని చెప్పినాం కదా ఇక్కడ హోటల్లో. చాలా బాగుంది. మార్నింగ్ బ్రేక్ఫాస్ట్ కూడా చాలా బాగుండే. సో యాక్చువల్లీ షూట్ చేయలేకపోయినా, ఛార్జింగ్ లేకుండా మొబైల్లో. సో యాక్చువల్లీ బీచ్కి అయితే వెళ్దాము. సో యాక్చువల్లీ పోలో టైర్ వచ్చేసి పంక్చర్ అయింది. సో మన బాయ్స్ పంక్చర్ చేయించుకోవడానికి వెళ్ళారు. సో అందులో శాంట్రో ఉంది కదా, శాంట్రో తీసుకొని ఇక్కడ పక్కకే బీచ్. సో బీచ్కి వెళ్ళేసి యాక్చువల్లీ సో మేమిద్దరం వెళ్ళేసి చూసేసి వస్తాము. యాక్చువల్లీ మా ఫ్రెండ్స్ ఆల్రెడీ చూసేసి వచ్చారు. మార్నింగ్ సన్ రైజ్ చూసి వచ్చారంట. సన్ రైజ్ ఇన్ ద సెన్స్ సన్ రైజ్ టైంకి అక్కడికి వెళ్ళారు. సో దే ఫెల్ట్ క్రేజీ అని చెప్పేసి. సో నేను కూడా అందుకే నేను మా వైఫ్ని తీసుకొని వెళ్దామని చెప్పేసి ఇప్పుడే రెడీ అయ్యి మీ దగ్గరికి వచ్చాను. సో ఫైనల్లీ కార్ని అయితే వార్మప్లో పెట్టేసిన. సో మా హోటల్ స్టే చెప్పాను కదా, ఇగో ఇదే. చాలా బాగుంది యాక్చువల్లీ. సో వచ్చిన తర్వాత డైరెక్ట్ ఇప్పుడు మళ్ళీ వస్తాం కదా బీచ్ నుంచి, అప్పుడు చూపిస్తాం. చలో ఇప్పుడు మనం. సో ఫైనల్లీ అయితే బీచ్కి వచ్చేసినాం మనము. జస్ట్ 5 minutes వే అంతే ఇక్కడ నుంచి, మా రూమ్ నుంచి. చూపిస్తారండి, కమాన్. అందరు మంచిగా అంబ్రెల్లాలు పెట్టుకొని ప్రశాంతంగా కూర్చురు. చూడు సౌండ్ చూడు ఎట్లా వస్తుందో. సో ఈ బీచ్లో స్పెషాలిటీ ఏంటంటే మీకు క్రిస్టల్ బీచ్ అన్న ఐడియా ఉందా ఎవరికైనా? సో నార్మల్గా ఈ వేవ్స్ వస్తున్నాయి కదా, ఈ వేవ్స్లో క్రిస్టల్స్ టైప్ ఉంటాయి. అంటే నైట్ రేడియం లాగా మెరుస్తుంది. ఈ వేవ్ ఏదైతే వస్తుందో ఇది నైట్ రేడియం లాగా మెరుస్తుంటుంది యాక్చువల్లీ. సో నిన్న నైట్ వచ్చి చూసినాం మేము, కానీ అది రికార్డ్ చేయలేకపోయినా నేను, అంటే క్యాప్చర్ అవ్వట్లేదు. సో ఇది వన్ ఆఫ్ ద రేరెస్ట్ బీచ్ ఇండియాలో. నాకు తెలిసి 2 or 3 ఉన్నాయేమో అనుకుంటా. సో ఇట్లాంటి బీచెస్ చూడండి ఎంత పెద్ద ఉంది అసలు. ఎంత కార్నర్, ఈ కార్నర్ నుంచి ఆ కార్నర్ దాకా. నిన్న పోయిన బీచ్ ఏమో చిన్న ఉండే, ఇక్కడ నుంచి ఇక్కడికి ఇంతే. కానీ వాటర్ ఉండే అనుకో, కానీ బీచ్ ఏమంటారు ఒడ్డు మాత్రం చాలా చిన్నగా ఉండే. ఇదేమో అక్కడ లాస్ట్ నుంచి అక్కడ అక్కడెక్కడనో కనిపిస్తుంది. ఇంకా అక్కడ నుంచి ఇంకా దూరం, ఎంత దూరం ఉందో చెప్పాలంటే. వేవ్స్ మాత్రం చాలా పవర్ఫుల్గా వస్తున్నాయి అసలు. యాక్చువల్లీ నార్మల్గా ఇట్లాంటి వేవ్స్ మార్నింగ్, ఎర్లీ మార్నింగ్ టైమ్స్ లేదా నైట్స్, ఈవినింగ్ వస్తాయి, కానీ ఇప్పుడైతే చాలా పవర్ఫుల్గా వస్తుంది. ఓ ఇది చూడండి ఇక్కడ దాకా వస్తుంది. ఇవన్నీ ఇక్కడ దాకా, ఇక్కడ వరకు ఆగిపోతుంటే ఒక్కటి చూడండి ఒక ఇంత లోపల దాకా. నాకు క్రేజీ. ఇక్కడ అందరితో ఒక్కొక్క లొల్లు ఉంటాయి. ఇంకో ఈ పొరలు చూడండి మొత్తం ఏడికాడ గుంతదో పడేసారు. గుంతదో ఏం చేసుకుంటారు వీళ్ళు, ఏం చేస్తున్నారు? అరే బుడ్డడా, కాళ్ళు పెట్టుకుంటుండల్లా. చలో నడురిగా. ఈ నుంచి మన అలెప్పి బోట్ ఏమంటారు బోట్ డ్రైవ్కి వెళ్తున్నాం ఇప్పుడు ప్రజెంట్ అయితే. మన ఫ్రెండ్స్ కూడా వచ్చేసారంట, మన బాయ్స్. చలో. సో వెళ్ళేదారిలా మాకు ఈ చర్చ్ కనిపించింది. చూడండి ఎంత క్రేజీగా ఉందో. ఇక్కడ అన్ని పెద్ద పెద్ద చర్చిలే ఉన్నాయి, చిన్న అసలే లేవు. నాకు తెలిసి ఫాదర్స్ అనుకుంటే వీళ్ళు వెళ్తున్నారు. సో అందరూ వెయిట్ చేస్తారు, మేబీ ప్రేయర్ కోసమేమో. కానీ చాలా బాగుంది. చర్చ్ ముంగట ఇవి మాత్రం బాగా కనిపిస్తున్నాయి, కానీ నీట్గా. చలో వీఆర్ గుడ్ టు గో. చలో. ఏమన్నాను కానీ వేరే లెవెల్ ఉంది కేరళ. మళ్ళీ వచ్చేసినాము. చెప్పిన జస్ట్ 5 minutes ఉంది మన రూమ్ దగ్గర నుంచి బీచ్ అయితే. సో వచ్చేసినాం. సో చూపిస్తాను కదా మా హోటల్, మేము స్టే చేసేది ఇదే యాక్చువల్లీ. చాలా నీట్గా ఉండే. యాక్చువల్లీ ఇంకో పర్సన్ ఉండే తెలుగు అబ్బాయి వికారాబాద్ నుండి. సో తను మన నందు సబ్స్క్రైబర్ అంట. యాక్చువల్లీ నందు వ్లాగ్లో చూస్తే కనిపిస్తాడు. సో బాగా హెల్ప్ఫుల్ చేసిండు. అంటే తను ఇక్కడ వచ్చి హోటల్ మేనేజ్మెంట్ ఏమో చేస్తుందంట. సో తెలిసిన వాళ్ళదే అంట స్టే ఇది యాక్చువల్లీ. సో అట్లా పరిచయాలు పెరిగినాయి మనకి. సో ఫైనలీ చెక్అవుట్ టైం. సో ఇదే మన రూమ్. యాక్చువల్లీ నిన్న నైట్ చూపించిన, అంత క్లియర్గా ఉండేనే లేదో చూడలేదు నేను. యాక్చువల్లీ నీట్గా ప్లెజెంట్గా అవుతుంది. ఒక రూము, క్వీన్ సైజ్ బెడ్, ఏసీ, చాలా. ఇంకా స్టే చేయడానికి ఇంతకుమించి ఏం కావాలి ఇప్పుడు.
సో ఇప్పుడైతే మనం స్టార్ట్ అయిపోయినాము. ఇంకో నెక్స్ట్ మెయిన్ బీచ్ దగ్గరికి 13 కిలోమీటర్స్, జస్ట్ 25 మినిట్స్ ఉంది ఇక్కడ నుండి. సో డైరెక్ట్ అక్కడికి వెళ్ళేసి ఇంకా బోట్ మాట్లాడుకొని ఇంకా అది నైట్ మొత్తం స్టే చేద్దామా లేకపోతే డ్రైవ్ తీసుకొని ఉందామా అనేది ప్లాన్ చేయాలి. జస్ట్ 1-2 మినిట్స్లోనే వచ్చేసింది ట్రైన్ అయితే. క్రేజీ, తొందరనే అయిపోతుంది అయితే దాని అర్థం. అబ్బా వెళ్ళిపోయింది. చలో వీఆర్ గుడ్ టు గో. సో మనం వెళ్ళే దారిలో ఇంకో ఇప్పుడు రైల్వే ట్రాక్ ఉండే, యాక్చువల్లీ రైల్వే క్రాసింగ్. సో ఇప్పుడే గేటు కూడా పడ్డది అన్ఫార్చునేట్లీ. చూద్దాం ఎంతసేపు పడుతుందో. టైం ఎంత అవుతుంది? అరౌండ్ 12:15 అవుతుంది. ఆ ట్రైన్ ఎప్పుడు వస్తుందో చూద్దాం. ఇంకా జస్ట్ 1 మినిట్లో వచ్చేసింది. క్రేజీ. సో ఫైనలీ మనం లొకేషన్కి అయితే రీచ్ అయిపోయినాము. అమ్మ ఇది మొత్తం ఆఫ్ రోడింగ్ ఉంది, బుడద. ఇంకో ఇక్కడ బోట్స్ కనిపిస్తున్నాయి కదా, ఆ బోట్స్ మనం ఎక్కబోయేది ఇప్పుడు. చలో ఫటాఫట్ పార్కింగ్ చేసుకొని ఇంకా మనం బోట్ దగ్గర పోయి మాట్లాడుతాం. చూడండి ఎన్ని షిప్స్ ఉన్నాయి చూడండి. 1 2 3 4 5 కంటిన్యూగా ఇదంతా లైన్లో ఉన్నాయి. అక్కడేమో షిప్స్ అన్ని లోపలికి వెళ్ళి తిప్పుకొని వస్తుంది. చూద్దాం. ఇక్కడ అన్ఫార్చునేట్లీ ఇక్కడ బోట్స్ అన్నీ మనకి బుక్ అయిపోయినాయి అని చెప్పేసి ఇక్కడ లోకల్ పర్సన్ చెప్పిండు. లోకల్ పర్సన్ అనుకున్నా కానీ యాక్చువల్లీ హీజ్ అ బిగ్ యూట్యూబర్, మనకు తెలియదు కదా. సో ఇక్కడ కేరళ తిన ఇన్స్టాగ్రామ్ ఐడి చూడండి. సో ఫుడీ వ్లాగ్ అండ్ ట్రావెల్ వ్లాగ్. సో ఈయనకి ఇది తిన ఇన్స్టాగ్రామ్ పేజ్ హ్యాండిల్. సో మీకు ఏమైనా డౌట్స్ ఉన్నా, ఐ మీన్ కేరళకి వచ్చినా ఏమైనా చేసినా, యూ కెన్ జస్ట్ పింగ్ హిమ్ సో దట్ యూ విల్ నో వాట్ ఫుడ్ కెన్ బీ టేకెన్ ఫ్రమ్ ఆర్ ఎండ్ అన్నట్టుగా చూడొచ్చు. సో హీఈస్ ద వన్. యువర్ గుడ్ నేమ్ బ్రో? సారీ, బిబిన్. నైస్ టు మీట్ యూ బ్రో. సో ఇంకా మనము బోట్స్ మాట్లాడుతున్నారు. ఆ బోట్స్ పర్ అవర్ వచ్చేసి 2000 రూపీస్ అంట 6 పీపుల్కి. అట్లా 4 అవర్స్ గల, 5 అవర్స్ గల, 10 అవర్స్ గల మీ ఇష్టం అని చెప్పేసి అంటారు. చూడాలి ఇక మన బాయ్స్ వస్తారు, రాగానే మాట్లాడి డిస్కస్ చేసి సెట్ చేద్దాం ఏదో ఒకటిగా. సో ఫైనల్లీ మనకైతే బోట్ సెట్ అయిపోయింది. ఈ లొకేషన్ కాదు కానీ జస్ట్ 3 కిలోమీటర్స్ ఏముంది అటు నుంచి. సో అక్కడ రమ్మంటున్నారు. మాట్లాడి ఇంకో మన వాళ్ళు కూడా రెడీ అయ్యారు. చలో ఇక డైరెక్ట్ ఆడికి పోయి బోట్ ఎక్కేసి జంప్ జిలాని. సో ఫైనల్లీ లొకేషన్కి అయితే వచ్చినాం. ఇది ఫైర్ స్టేషన్ అండ్ ఇది బోట్స్. ఏ బోట్ అనేది తెలియదు బ్రో. మన బ్రోనే మళ్ళీ హెల్ప్ చేస్తుంది. చలో ఇల్లు చూడరు అసలు ఎంత క్రేజీ క్యూట్ ఉన్నాయో. యాజ్ వెల్ యాజ్ ఇంకో ఈ షిప్స్ చూడండి, ఎప్పుడో షిప్స్ ఇవి. అమ్మో ఈ పెద్ద మనిషి 2 సిలిండర్లు వేసుకొని వస్తుంది. 2 కాదు 4 రా బాబు. క్రేజీ కదా. చలో మనకి షిప్స్ అక్కడ ఉన్నాయంట లాస్ట్లో, అక్కడ పోదాం నడురిగా. గ్యాప్లో ఆల్మోస్ట్ 1.5 కిలోమీటర్ నడిపించండి పెద్ద మనిషి. ఓహో అక్కడ పోతుంది చూడు, నిఖిల్ గారు ముచ్చట పెడుతున్నాడు ఆయనతోటి. అమ్మా తెలిసి ఇక్కడనే ఉన్నట్టున్నాయి బోట్స్. ఇక్కడ చూడు బోట్స్ అయితే కనిపిస్తున్నాయి కానీ ఏందో మరి కథ. అమ్మో ఇంకా నడిపిస్తుంది బాబోయ్, ఎవరితో మాట్లాడుతుంది ముచ్చట. సో ఫైనల్ ఈ షూ కూడా వదిలేసినాము. ఇక అందరు బాయ్స్ ఆర్ రెడీ. సో మనం కూడా ఆ జాకెట్లు వేసుకొని ఇంకా వీఆర్ గుడ్ టు గో. ఫైనల్లీ వీఆర్ ఎక్విప్డ్ విత్ జాకెట్స్, లైఫ్ జాకెట్స్. సో చలో డన్, ఇక వీఆర్ గుడ్ టు గో అనుకుంటా. మనం చేసేది కయాకింగ్ అంట. సో దాన్ని మనమే మాన్యువల్గా ఇట్లా చేతితోటి అనుకుంటూ పోవాలి. అక్కడ కనిపిస్తుందా మీకు ఆ స్టిక్ తోటే. పచ్చిగా ఉంది భయ్యా, పచ్చిగానే ఉంటుంది భయ్యా. ఫైనలీ ఎక్కేసినాము. ఓకే ఓకే. సో ఫైనలీ స్టార్ట్ అయితే అయినాం. అమ్మా క్రేజీ ఎక్స్పీరియన్స్ ఏమన్నాను. నందు ఇంకో ఫ్రెండ్ హర్ష. చలో డన్. పబ్లిక్ అంతా ఒక్క దగ్గరకు వచ్చి చేరింది. మంచిగా ఉందా లేదా? ఆల్మోస్ట్ బాగానే మధ్యలోకి వచ్చినాము. ఇక అబ్బా బాబా క్రేజీ ఇది. కయాకి
ఫోటో నో ఫోటో ఓన్లీ వీడియో. హబీబీ కమ్ టు కేరళ. హబీబీ ఇది చూడు. కమ్ టు కేరళ. అయ్యో మీ వద్ద అడ్డం పెడుతుంది. టీటీ హర్ష బ్రో. అబ్బా సన్సెట్ చూడు క్రేజీ. ఏ నందు బ్లాగ్స్ ఏంది బ్రో ఇంత లేట్ అయితే ఎట్లా? అబ్బా అబ్బా ఫైనలీ ఇక్కడ ఐలాండ్ ఉంది, ఆడికి వచ్చేసినాము. మొత్తం గల్లీలలో తిప్పుకొని వచ్చింది పెద్ద మనిషి. ఒక మన వాళ్ళు ఇంకా స్ట్రగుల్ చేస్తారు ఆడ. చలో ఎట్లుందమ్మా? క్రేజీ క్రేజీ అంట. అమ్మా ఆర్మ్స్ అయితే చూడ్రి ఎంత టైట్ అయిపోయినావు. ఆహా షట్ క్రేజీ. చేతులు వణుకుతున్నాయి ఇట్లా. సో ఫైనల్లీ వచ్చేసినాము. ఇంకో బోట్స్ అన్నీ ఇక్కడికి వచ్చేసినాయి. మన నందు వ్లాగ్స్ ఒక్కడే రాలేదు, వస్తుండే అందివే. మేమైతే అందరం వచ్చేసినాము ఇక. సో చాలా టైర్డ్ అయిపోయినాము ఇక. ఈ నుంచి చెట్టు అనేది మాకు ఐడియా కూడా లేదు అసలు. ఎంత టైర్డ్ అయినామంటే అమ్మో అయినో, బికాస్ ఈ చేతులన్నీ డేంజర్గా టైట్ అయిపోయినాయి నొప్పికి. చూద్దాం ఇంకా. సో ఫైనలీ మనమైతే ప్రాపర్టీకి అయితే వచ్చేసినాము. సో నిన్న ఏదైతే ప్రాపర్టీ ఉన్నాయో వాళ్ళది ఇంకోటి, ఇది బీచ్ సైడ్ వ్యూ అంట. సో అక్కడ మనది అండ్ ఇక్కడనేమో మన బాయ్స్ది. సో ఇదైతే నైట్ కాబట్టి ఏమంత క్లారిటీగా అంటే మీకు అంత చెట్లు కనిపిస్తుంది. రేపు మార్నింగ్ చూపిస్తా వ్యూ ఎట్లుందో అనేది. చాలా. సో ఈ ప్రాపర్టీ ఓనర్ కొడుకు యాక్చువల్లీ అలెన్, రైట్? మన బుడ్డోని పేరు అలెన్. నైస్ టు మీట్ యూ బ్రో. చలో. సో ఫైనలీ చెక్ ఇన్ అయితే అయిపోయినాము. ఇది మా రూమ్. ఈరోజు నైట్ స్టే కోసం ఉన్నది. పర్లేదు, నాట్ బ్యాడ్ అని చెప్పాలంటే చాలా బాగుంది. బీచ్ వ్యూ హోటల్ అని చెప్పేసి అన్నారు. చూద్దాం రేపు మార్నింగ్ వరకు ఏం చెప్పలేము, ఎందుకంటే కనిపించట్లేదు ఏం. మొత్తం చుట్టుముట్టు మొత్తం చెట్లు ఉన్నాయి. సో ఇవాళ బోటింగ్ చేసినా కదా చేతులు ఇంకా షివరింగ్ అవుతున్నాయి ఇట్లా. ఆల్మోస్ట్ 6 kilometers 3 kilometers అప్ 3 kilometers డౌన్ చేసినాము. సో దానివల్ల చేతులు అనేది చాలా ఘోరంగా నొప్పి లేస్తున్నాయి యాక్చువల్లీ. ఇంకో చేతులు పట్టుకోవడానికి కూడా రావట్లేదంటే అర్థం చేసుకోండి. సో ఐ హోప్ మీకు ఈ వీడియో నచ్చిందని అనుకుంటున్నా. సో నచ్చితే లైక్ చేయండి, సో షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మచ్ బాయ్.